ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ เอฟซีหวยฮานอยเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางฮานอยพี่น้องเนาะ สำหรับฮานอยรอบปกติเนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะ กระดาษไปอยู่เบิด รอบปกติ เดี๋ยวนะ ฮานอยบ่าวภูมิไปใส่เบิดแล้ว กระดาษลมพัดไปเบิดเนาะ แป๊บหนึ่งเด้อพี่น้องเด้อ บ่าวภูมิหากระดาษก่อน กระดาษฮานอยไปใส่ เอ้า หายไปใส่วะ นอย ซื้อ 677 ออก 66 ฮานอยปกติ เอ้า โอ้ย 6 ปีเลย โอ้ย บ่าวภูมิบ่หา บ่าวภูมิบ่หาตั้งนานพี่น้องเอ้ย มันปลิวไป กระดาษปลิวไปเนาะนี่ สำหรับตัวเด่นเนาะ สำหรับเด่นนอยปกติเนาะ ให้เด่น 0 กับ 1 เนาะ ให้เด่นไปที่ 1 พี่น้อง บัดนี้ผลมันออกพี่น้อง 881 ข้างล่างออก 49 ชุมเจ้าเบิ่งหน่อยกว่าพี่น้องนี่ เสียดายอยู่พี่น้องเอ้ย ขึ้นบ่ฮอด 8 เนาะ นี่ฮอดแต่ 7 พี่น้อง เพราะว่าหยัง บ่าวภูมิมาวินกับชุดนี้เนาะนี่ สำหรับตัวเด่นก็เข้าเนาะพี่น้องเนาะ นี่ 81 นี่เข้าที่ตัวเด่นเด้อพี่น้อง สำหรับฮานอยปกติเฮาเนาะพี่น้องเนาะ ก็เข้าที่ตัวเด่นเนาะ อ่ะ ก็ไปตามกันต่อเนาะ สำหรับมื้อนี้ก็ต้องขอโทษขออภัยเอฟซีเด้อพี่น้อง เข้าแต่ตัวเด่นเนาะ บ่าวภูมิเจาะบ่เข้าพี่น้อง ก็ไปตามกันต่อเนาะ อันนี้ของงวดวันที่ 14 เนาะ สำหรับวันที่ 14 เนาะพี่น้องเนาะ ฮานอยปกติเนาะพี่น้องเนาะ งวดวันที่ 14 มีนาคมเนาะ 68 เสียดายอยู่พี่น้องเอ้ย เจาะบ่เข้าเนาะ ขึ้นบ่ฮอด 8 ฮอดแต่ 7 พี่น้อง จบคลิปนี้บ่าวภูมิก็สิขออาบน้ำก่อนเนาะพี่น้องเนาะ ฮ้อนแล้วเนี่ย เลิกงานมายังบ่ได้อาบน้ำเลยพี่น้องเอ้ย มาอัดคลิปให้เอฟซีก่อน นะ มาเบิ่งตัวเด่นนำกันเนาะพี่น้องเนาะ สำหรับฮานอยรอบปกตินะพี่น้อง บ่าวภูมิก็บ่อยากแยกนอยให้ปานใดเนาะพี่น้องเนาะ ให้นอยปกติไปออกนอยพิเศษประมาณนี้นะพี่น้อง อ้าว สำหรับตัวเด่นเนาะ มื้ออื่นเนาะ บ่าวภูมิให้เด่นไปที่ 9 กับ 0 เด้อพี่น้องเด้อ นอยปกติเนาะ ให้เด่น 9 กับ 0 เนาะ บ่าวภูมิให้เด่น 9 กับ 0 เด้อพี่น้อง สำหรับนอยปกติเนาะพี่น้อง บางเทื่อบ่าวภูมิจับคู่ให้มันก็บ่มาเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปจับเอาเองเด้อพี่น้อง อ่ะ ก็ให้เด่นที่ 9 เนาะ 91 93 96 98 นี่เด้อพี่น้อง 01 06 07 08 นี่เด้อพี่น้อง สำหรับแนวทางฮานอยปกติมื้ออื่นเนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขเป็นเพียงแนวทางเด้อพี่น้องเด้อ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ สูตรสามตัวเนาะพี่น้องเนาะ นี่ 4 5 6 7 9 8 นี่คือสูตรสามตัวเนาะ สำหรับน้อยรอบปกติเนาะ นี่สำหรับเด่นเนาะ บ่าวภูมิให้เด่น 9 เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ บ่าวภูมิก็ขออนุญาตไปหาอาบน้ำก่อนเนาะพี่น้องเนาะ บัดนี้ สบายดีครับ